구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 농사 꿈을 꾸는 이유는 여러 가지가 있을 수 있습니다. 사람마다 꿈을 꾸는 상황과 환경, 그리고 그 시기에 따라 꿈의 내용이나 해석이 달라질 수 있지만 대체로 농사는 노력과 결실의 상징입니다. 농사는 땅을 일구고 씨를 뿌려 기르는 과정으로 자연과 인간의 협력을 통해 풍성한 수확을 얻는 과정입니다. 이런 점에서 농사 꿈은 단순한 직업적인 맥락을 넘어서 우리의 삶에서 진행 중인 어떤 과정이나 심리적 상태를 반영하는 경우가 많습니다. 농사는 노동의 대가로 결실을 맺는 활동입니다. 따라서 농사와 관련된 꿈을 꾸는 것은 자신이 현재 겪고 있는 상황에서 이루어지고 있는 노력과 그 결과에 대한 무의식적인 반영일 수 있습니다. 예를 들어 직장에서 혹은 개인적인 삶에서 열심히 노력하고 있음에도 불구하고 아직 성과를 보지 못했다면 이러한 꿈을 꾸면서 무의식적으로 자신이 기다리고 있는 결과를 기대하거나 염려할 수 있습니다. 농사는 씨앗을 뿌리고 그것이 자라나는 과정을 통해 성장을 상징합니다. 이는 인간의 삶에서도 유사하게 적용될 수 있습니다. 어떤 변화나 발전을 위한 준비가 필요하다고 느끼거나 스스로의 성장 가능성에 대한 의문이 생겼을 때 농사 꿈을 꾸는 경우가 많습니다. 또한 과거에 겪었던 어려운 상황이나 실패가 새로운 가능성으로 이어지는 과정을 암시하는 꿈일 수 있습니다. 농사는 결과적으로 수확물에 의해 재정적 여유가 생기는 활동이기도 합니다. 이런 이유로 농사와 관련된 꿈은 종종 경제적인 문제나 미래에 대한 불안과도 연결될 수 있습니다. 자신이 충분한 자원을 준비하지 못한 상황이나 미래에 대한 불확실함을 느끼는 경우 농사 꿈은 무의식적으로 이러한 불안을 반영하는 경우가 많습니다. 농사는 규칙적이고 지속적인 관리가 필요한 작업입니다. 이것은 꿈을 꾼 사람이 자기관리나 꾸준한 노력의 중요성을 인식하고 있거나 더 나아가 자신에게 필요한 교유를 놓치지 않도록 상기시키는 메시지일 수 있습니다. 농사를 잘 짓고 풍성한 수확을 얻는 꿈은 대체로 긍정적인 의미로 해석됩니다. 이는 노력의 결과가 나타나는 것에 대한 상징으로 현재 진행 중인 일이 잘 풀리거나 앞으로 좋은 결과를 얻을 가능성이 크다는 것을 암시합니다. 특히 일상에서 열심히 노력하고 있는 일이 있다면 그 결실을 기대할 수 있다는 긍정적인 메시지를 전달합니다. 농사를 짓고 있지만 여러 가지 이유로 실패하는 꿈은 심리적으로는 불안감이나 자기확신 부족을 나타낼 수 있습니다. 이 꿈은 어떤 일을 진행하는 데 있어 자신감이 부족하거나 예상보다 어려운 상황에 직면할 수 있음을 경고하는 꿈일 수 있습니다. 또한 너무 서두르거나 계획 없이 일을 진행하려 할 때 나타날 수 있습니다. 농사를 짓는데 많은 어려움이나 고생을 겪는 꿈은 현실에서 어떤 일이 순탄치 않거나 자신이 해야 할 일이 많다고 느낄 때 나타날 수 있습니다. 이런 꿈은 현재 상황에 대한 스트레스나 부담을 반영할 수 있으며 이 꿈을 꾸는 사람은 더 많은 노력이나 인내를 요구받는 상황에 처해 있을 가능성이 큽니다. 농사를 짓기 위해 선택한 땅이 척박하거나 가난한 상태라면 이 꿈은 현실에서 자원이나 기회가 부족하다고 느끼는 마음을 반영하는 경우가 많습니다. 이는 자신이 원하는 목표를 이루기 위한 기회나 자원이 부족하다는 불안감을 나타낼 수 있으며 꿈은 그 사람에게 더 많은 준비나 전략이 필요하다는 메시지를 전달할 수 있습니다. 농작물이 병들거나 시드는 꿈은 일반적으로 상황의 위기나 불안한 예감을 나타냅니다. 이러한 꿈은 사업이나 개인적인 일에서 예상치 못한 어려움이나 위기가 발생할 가능성을 예고할 수 있습니다. 그러나 이는 또한 건강이나 정신 상태가 좋지 않음을 나타내기도 하며 몸과 마음의 관리가 필요함을 암시할 수 있습니다. 누군가와 함께 농사를 짓는 꿈은 협력과 소통을 의미할 수 있습니다. 이 꿈은 특히 다른 사람과의 관계에서 중요한 일이 있거나 그 사람과의 협력이 필요하다는 메시지를 전달할 수 있습니다. 또한 이 꿈은 팀워크나 공동의 목표를 달성하는 과정에서 자신이 중요한 역할을 할 것임을 암시할 수 있습니다. 사례 1. 한 여성은 최근 몇 달 동안 직장에서 과도한 업무와 스트레스로 힘들어하고 있었습니다. 그녀는 반복적으로 농사 지으며 고생하는 꿈을 꾸었고 그 꿈에서 농작물은 자주 병들고 시들었습니다. 그녀는 꿈을 통해 자신의 현재 상태, 즉 업무에서의 과중한 부담과 불안감을 인식하게 되었고 결국 자신의 스트레스 관리가 필요하다는 사실을 깨닫게 되었습니다. 사례 2. 한 남성은 최근 사업을 시작한 후 수많은 어려움에 직면하고 있었습니다. 그는 종종 농사를 잘 짓고 풍성한 수확을 거두는 꿈을 꾸었는데 그 꿈은 실제로 사업의 성공 가능성을 내포한 것이었습니다. 꿈은 그에게 더 큰 확신을 주었고 그는 더욱 자신감을 가지고 사업을 진행할 수 있게 되었습니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 깊은 산에서 농사짓는 꿈 계획한 일이 뜻대로 잘 풀리며 재물을 횡재할 길몽입니다. 잘 익은 별을 새들이 쪼아먹는 꿈 곡식은 재물, 일, 작품, 정신적 성과를 상징합니다. 파는 일이 방해를 받습니다. 시골의 논과 밭이 거칠고 쓸쓸해 보이는 꿈 곧 경사스러운 일이 생기고 바라지 않던 행운이 찾아옵니다. 밭을 메고 밭을 갈고 씨앗을 뿌리는 꿈 관직에 나아가고 공직에 있어서 큰일을 하게 될 거라는 의미를 가집니다. 논에다 어린 별을 심는 꿈 귀인의 도움으로 큰 성공을 거두고 명예를 얻어 출세할 꿈입니다. 밭에 풀이 가득 자라 있는 꿈 나의 횡재수 등의 기본운이 증가하여 재물을 벌어들이게 될 것을 의미합니다. 논과 밭을 마구 파헤치는 꿈 노력하는 만큼의 성과를 가지고 온다는 길몽으로 해석합니다. 농사짓는 꿈 농사짓는 꿈은 모든 일이 잘 풀리고 가장 길한 꿈의 하나로서 복이 들어오고 일이 잘 풀립니다. 논밭을 파는 꿈 다른 사람들에게 돈을 대주는 일이 생깁니다. 농기고 다루는 법을 다룬 사람에게 알려주는 꿈 다른 사람과 연관되어 말썽이나 손해를 보게 된다. 혹은 먼 곳으로 떠나게 될 징조의 꿈이다. 들판에 곡식이 익어가는 꿈 대표적인 횡재수의 꿈자리로서 로또 꿈이라고도 불리는 대길몽입니다. 농사를 짓기 시작하는 꿈 돈과 재물을 얻게 되고 행운이 따르게 될 징조의 꿈이다. 들판에서 농사를 짓는 꿈 땅, 토지, 대지, 흙으로 불리는 것들은 모두 재산과 소유한 재산의 가치, 자신의 생활 수준, 또는 육체를 나타내며 자신의 성격이나 가치관 또한 상징합니다. 농밭에서 농사 일하는 모습을 보는 꿈 많은 고용인을 두고 사업을 하거나 기관의 협조로 일의 성과를 맛보게 됩니다. 많은 농부들이 농사를 짓고 있는 것을 보는 꿈 많은 부하들을 거느리고 어떤 기관의 도움으로 내 사업을 성공하게 됩니다. 논이나 밭에서 농사를 짓는 모습을 보는 꿈 많은 사람을 고용하고 사업을 하게 된다. 혹은 관련 기관의 협조로 일의 성과를 얻게 될 징조의 꿈이다. 박가는 꿈 모든 일의 기초를 다진다는 풀이를 가지고 있는 이 꿈은 길몽으로 할 일, 이 순조롭게 풀림을 의미합니다. 숲을 개척해서 만든 논밭에 물이 흐르는 꿈 물질적인 자원이 풍부한 상태에서 일이 순조롭게 진행되고 있다는 것을 나타내는 꿈입니다. 다른 사람에게 농사를 짓게 하는 꿈 사업이 승승장구하여 성공을 거두게 될 징조의 꿈이다. 농과 밭 또는 집이 거칠고 피폐한 꿈 생각하지 못했던 행운이 들어오는 좋은 꿈입니다. 농사를 맨몸으로 짓는 꿈 생산적인 일을 시도하여 결실을 맺기까지 순차적 과정을 거치게 되거나 작품을 완성하여 기쁨을 맛보게 됩니다. 수확하는 꿈 수확하는 꿈이나 추수하는 꿈은 사업상의 이득을 크게 보며 가임기 여성이라면 태몽의 가능성이 있습니다. 농사를 지은 작물을 수확하는 꿈 시험 합격이나 취직 또는 승진 등 열심히 준비한 성과를 얻게 될 징조의 꿈이다. 홍수로 인해 모든 농작물이 떠내려가는 꿈 신념이나 이념, 사상 등의 혁신적인 변화가 생길 꿈입니다. 논이나 밭을 사는 꿈 어딘가 새로운 곳에 취직이 되거나 아니면 임용이 되어 새로운 직장과 새로운 마음으로 새 출발을 할 수 있게 됩니다. 드넓은 들판에 농사를 짓는 꿈 어떤 일을 시작하게 된다? 혹은 자신의 능력을 개발하게 될 징조의 꿈이다. 변화보리 농사가 풍년이 드는 꿈 여기저기서 돈과 재물이 생기고 몸이 편안해지게 될 징조의 꿈이다. 농기구 없이 맨몸으로 농사를 짓는 꿈 오랜 노력과 시간을 들인 끝에 성과를 보게 될 징조의 꿈이다. 쌀이나 보리 등을 밭에 심는 꿈 이것은 내 노력이 결실을 맺어 결국에는 큰 재물을 벌어들이고 성공한다는 풀이를 가지는 길몽입니다. 농사를 짓는 논밭에 농약을 뿌리는 꿈 자신을 가로막던 일이 귀인의 도움으로 순조롭게 풀리게 될 징조의 꿈이다. 농사 짓는 꿈 자신이 계획한 일이 뜻대로 잘 풀리고 돈과 재물이 들어오게 될 징조의 꿈이다. 야채 채소 농사가 매우 잘 되는 꿈 재물과 이권이 늘어나고 일과 사업이 크게 발전하여 안정을 누리게 될 징조의 꿈이다. 채소 야채를 심은 밭농사가 매우 잘 되어서 무성하게 자라고 있는 꿈 재물과 이권이 풍부해지고 크게 번창하여 발전할 기회를 얻어 안정을 누리게 됩니다. 나무로 하여금 농사를 짓게 하는 꿈 재수가 있어 대기란 꿈으로서 사업이 승승장구하여 성공을 거두게 되는 좋은 꿈입니다. 논을 지키는 허수아비를 본 꿈 좋은 일만 생기는 꿈으로서 매사 기운이 나지만 겨울에 이 꿈을 꾸게 되면 도둑이 들거나 귀중품을 잃어버릴 일이 있으니 신경 써야 하는 꿈입니다. 잘 익은 곡식을 수확하는 꿈 주식이나 뜻하지 못한 방법으로 금전을 획득하게 되며 복권 한 장 구매해보는 게 좋은 로또 꿈입니다. 할아버지나 할머니께서 농사를 열심히 짓고 있는 꿈 지금 현재 자신이 너무 안이하고 게으르게 살고 있지는 않은지 노력하지 않고 결과를 보려는 마음은 없는지 되돌아보라는 암시입니다. 농사를 짓고 있는 작물들을 보살피는 꿈 집안에 재물이나 먹을 것이 들어오게 될 징조의 꿈이다. 농사 짓는 방법이나 기계 다루는 방법을 다른 사람에게 가르쳐주는 꿈 타인과 연관된 말썽 또는 손실, 비방의 피해를 겪게 되거나 먼 곳으로 여행할 일이나 이동수가 발생하게 됩니다. 논과 받을 타인에게 파는 꿈 타인에게 돈을 빌려주거나 대줘야 하는 꿈입니다. 퍼붓는 빛 때문에 모든 논밭이 잠겨버린 꿈 타인의 문제로 재물에 손실을 입거나 어려움에 처하는 꿈입니다. 풀이 가득한 반매는 꿈 풀은 고난과 역경을 의미하게 되는데 이것을 뽑아내는 행동으로 앞으로 내게 닥칠 만한 고난과 역경을 잘 헤쳐나감을 의미합니다. 벼가 누렇게 익어 있는 꿈 하고 있는 일이나 사업이 결실을 거둘 때가 되었음을 암시합니다. 벼의 상태에 따라 그 결과가 얼마나 풍성할지가 결정됩니다. 쭉 정의가 섞인 모습이라면 생각보다 결과는 좋지 않을 것입니다. 만일 자신의 인생에 대한 암시라면 중년 이후에 관한 일에 대한 것입니다. 산중의 전답에서 농사를 짓는 꿈 하는 일과 집안이 서서히 번창하고 원만한 성취와 발전을 거두게 되나 엉뚱한 일이 발생해 요행수 또는 유혹에 이끌려 결과적으로 피해 내지 손해를 겪는 수가 많습니다. 논의 흥건이 괴여 있는 물을 본 꿈 현재의 생활에 만족하는 꿈입니다. 창고에 수확한 곡식이 가득 찬 꿈 훌륭한 배우자를 맞이해 결혼을 하게 되며 기혼자라면 태몽으로 해석합니다. 익은 곡식을 수확하는 꿈 힘들게 만들었던 일들이 잘 해결되고 만족스러운 결과를 얻는 또한 가정이 행복해지는 꿈입니다. 내 눈에 물고가 터져서 다른 사람의 눈으로 물이 흐르는 꿈 힘들게 모은 재산이 타인에게 넘어가는 꿈입니다.